어서 오세요. 네, 어서 오세요. 계좌이체밖에 안 되는 거예요? 계좌이체용이요. 카드는 안 되고. 깜도. 구간은 넓은 불편과 고장 상자의 경우 과태료가 처분될 수 있다니 유의하시기 바랍니다. 다시 한번 알려드립니다. 중요. 공원을 운영하는 시민분들께서는 타인의 불편을 줄이기 위해 입구실자의 하나를 와, 씨발. 생각한 공원이 되기 위한 노력을 감사드립니다. 펜트펜스 하원 구간은 넓은 불편과 교정 환경을 위한 펜트펜스 하원 구간은 5.5m 저녁 7시까지 체험 구간 및 체험 구간을 인도하지 않을 경우 과태료가 처분될 수 있다니 유의하시기 바랍니다. 한동사하고 먼저 안내센터에서 자전거 도로를 이용하시고 운전 속도를 인하하시기 바랍니다. 보행력 기능들이 부탁하여 그리고 칠리, 치즈. 감사합니다. 들어와. 보고 있을 거잖아. 그러면은 수가 잃어버려. 야, 잘 서 있으면 사와줘. 왜 그렇게 가?